哎呀， 公子，公 西康，你又到哪里调皮去了？ 喏，你看。 这是什么？ 花园里拾到的，上头也有两朵莲花。 哦。 比你画得好。 呀，好美的花呀！好一对芙蓉出水来，玉冠鬓间莲花开。丝竹随风地飘动，悠悠清香浸人回。 哎，是你的吗？ 不是我的。 你看。 也不是我的。 是你的。 哦，我也没见过，那是谁的呢？ 都不是你们的。 哎，西康。哦，我想起来了，一定是那个烧火丫头的。 啊，烧火丫头是谁？ 烧火丫头。 哎，公子，公子，公子。 是啊，前几天刚刚来到府中，整天闷闷不乐。她叫什么名字？ 她没有名字。 她见了人，从来也不讲话，有空就画画。 哦，就是那个经常画画的那个。 哎，那不是她来了吗？ 哎，就是她。 姑娘，你等一等。啊，姑娘。这把香扇是姑娘的么？当路酸花何劳动问？妙笔丹青，姑娘高手。信笔投来，公子见笑。唉，香扇酸花，岂非可惜呀？明珠暗投，世上常见。哦，我与姑娘似曾相识。我与公子素昧平生。哦。祖母，孙儿，孙儿与祖母请安。 起来。孙儿，你不在书房读书，却来花园玩耍。 孙儿知道祖母要到园中赏花，特到此地伺候你老人家。 我哪里要你伺候哟？孙儿，这大好时光，你应该勤奋攻读，才是正道。孙儿啊。 祖母说的是，只是 什么？ 孙儿无法静心读书啊。 哦，为什么？ 祖母， 公子，公子，公子，我捉两只大蝴蝶，是花蝶，喏，喏。 它们啊，一个个只知顽皮淘气，吵吵闹闹当叫我。 那么，依你之见呢？ 依孙儿之见，要个知书善画、聪明温顺的丫头伴我读书。 哦，倒也有理，只是哪个丫头合适呢？ 老太君，小婢愿为公子伴读。 不，不，不，不。啊，迎凤姐姐侍祖母多时，你老人家身边可少不了她呀。 那， 哦，先天府里新来个烧火丫头。 啊， 烧火丫头能诗善画。 哦。 姐姐，老太君叫你去。 老太君。奴婢拜见老太君。 站过来。倒还庄重文静，像个大家闺秀。只是为何面带愁容？ 是啊，满面愁容，只怕不愿为公子伴读。 她初来乍到，人地两生，略有愁容，也是人之常情啊。 这孩子好像有几分面熟，你叫什么名字啊？ 婢子初到王府，尚未取名。 哦。 我来给她取个名字。 好，好。 愁容满面。这，哦，你就就叫莫愁吧。 莫愁？ 啊，莫愁。 姑娘，莫愁，姑娘。 多谢公子。 哈哈哈哈哈！莫愁，你就好好伴公子读书。孟子见梁惠王，王欲走不愿去。哎，驺监，你在看什么？ 学生在，哦，学生在看梁上的燕子。 燕子？哎，侠之道贵于专，左顾右盼，岂会专乎？好吧，就以燕子为题，吟诗一首。 是。啊，南来小儿女，双双梁上去。儿男子女妻。子女妻。儿男子女妻。子女妻。子女妻。 还好，还好，一切文才大有长进了啊！哈哈哈哈哈哈！ 先生，先生，华安刘府上送来请帖，请先生过目。 哦，哦，好啊。文为寄名字，一旁一字经，引经赋诗，实为难得也。 哈哈。齐康，快与先生备轿。先生请。 好，贤妻。 哎。 子学学而时习之，今日功课，你要熟读才是哦。 是，送先生。 不必，不必了。 啊，先生走好啊。 贤妻。 哦，先生。 断不论语，可以治天下。你乃黄门之后，要以天下为己任哦。 是。啊，先生你走好啊。莫愁，先生到鸡鸣寺会友去了，你我何不到园中去散散心呢？ 老太君的规矩，出了书房即回后堂。 这，哦，如今莲花盛开，你跟我采些莲花，献给祖母可好？啊，你放心，祖母不会怪罪，她老人家是最疼爱我了。 婢子不会画家。 这，哦，我来画家，你来采莲。啊。莫愁，你来看啊。愁，来呀。莫愁，你来呀。 莫愁呀，我心无无用，非人一见倾心的三年前。 三年前。 曾记得三年前，祖母寿诞。昨日水，他日云，嘉宾满园。 哎呀，哎呀！ 莫愁。有奇缘重啊，对对对，某人，我要去禀告祖母，她定会答应。 某人。 某人。祖母，祖母，孙儿有件大事情要禀告你老人家。 好孙儿，什么大事啊？ 是件大喜事。 大喜事？哦，原来他已经知道了。 知道了？知道什么？ 你看啊。 这， 哈哈哈哈哈哈！公子，老太君给你定下了秋香府的千金小姐，喏喏，老奴这就送聘礼去。 恭喜公子，贺喜公子，贺喜公子，贺喜公子。 孙儿，你怎么了？孙儿，邱府小姐名唤彩云，3年前她来祝寿之时，我见过她一面，年轻美貌，举止大方。 我不要。 辰儿，不要讲傻话。邱大人往日提亲，我还没有拿定主意，如今他官居相国，一人之下，万人之上。 他新贵专权，陷害宫人，朝野纷纷，怨声载道。就是墨寿。 啊，这 墨寿？辰儿啊，你贵为王孙，竟然看上了个卑贱的丫头，真是岂有此理！ 要论家世么，祖母，他父亲也曾官居少卿。 少卿？就是那清平时代午门斩首的少卿么？ 祖母，少卿冤屈，世人尽知，莫不扼腕。父亲与他是同科好友，他提议一个弱女，理应倍加珍爱，如今许配给孙儿成亲，这不是人情实理之事吗？ 这…… 宁红。 在。 你给墨寿10两银子，叫他自谋生路，从此不准再回中山王府。 是。 祖母。 快去办吧。 祖母，你要赶他出门么？ 再留何意呀？ 那孙儿我…… 怎么？ 我就对天盟誓。 你要怎么样？ 终身不娶。 啊！你， 公子， 你竟敢同一个罪臣之女、低贱之婢私结情缘，你上冒犯了朝廷，下辱没了祖宗，你于国不忠， 孙儿无有不忠， 于家不孝， 无有不孝。 徐忠， 在。 快家法！逆孙，我家是何等门第？我家府邸有何来历？你与我一一讲来。讲。 讲。 公子，不能这样。 喜忠。 在。 你跟随王爷征战多年，如今是府中总管，你给我教训他几句。 是。公子，老奴要讲几句老话了。你先做喜大爷，功在千秋，学大路名字为宗。老管家，你也说出这样的话来？ 难道是江山本有宗？难道是富贵本有根？先祖投军征战时，不过是凤阳城外一农民。 公子。 此刻，红旗一统天下除奸邪，当年是黄竹寺内烧火山。 啊！反了，反了！你我跪下，跪下！ 祖母，天下全是杀手，你一旦杀冲来谁在？倘若是扫清冤枉得昭雪，莫愁女有时归国留终身。祖母啊，富贵无常非命定，人生在世是真情，我与莫愁真情实意深相爱，生平是高洁富有不难分。 气死我了！气死我了！还不与我打！喜忠，与我打！与我打！喜忠。 在。 你把这不孝畜生关在书房之内，不许他随离寸步。 是。 马上去相府下聘。 公子，你同新娘再饮几杯呀？奴婢下楼去了，少夫人自己与公子饮酒谈心吧。哎，公子，莫愁啊，叫啊。官人，请酒。我是棺材无性命啊，走，走。来人呐！人呐？哦，来了，来了呀！少夫人。 你是？ 丫鬟银凤，是是老太君派来侍候少夫人的。 哦，你家公子到哪里去了？ 啊。这，奴婢随去寻找。 回来，我来问你，你家公子有心事吗？ 奴婢不知。 你家公子平日身边有谁侍候？ 书童徐康。 还有什么人？ 还有个伴读丫鬟莫愁。 啊，你去唤他前来，我有赏银给他。 他已被到别处去了。 哦，他现在何处？ 这，奴婢也不清楚。 银凤。 少夫人。 你过来。 多谢少夫人。 银凤，公子洞房设床配，其中必定有隐情。 莫怪银凤不管教，老太君念命不许是真情。 到底什么事？ 莫愁轻佻不富贵，勾引公子迷恋深。 老太婆，我来请你吃酒去。 什么？吃酒啊？ 哎呀，你还不知道啊？今朝是我家公子成亲的大喜日子，好酒好菜，还要赏银子呢。 银子？是哪个成亲啊？ 侬个聋老太婆，是我家公子与秋香府小姐成亲了。 公子他成了亲，却是那霹雳震耳箭穿心啊！可叹我银凤不识字，却偏要自寻烦恼自多情。倘若那一梦断了我一梦，说一梦啊。寿，开门啊！ 莫愁姐姐，公子来了，公子， 莫愁， 公子， 快开门啊！ 你， 莫愁，我是袭人啊。 就是袭人公子呀。你还是那个袭人公子么？ 莫愁。 你是锦衣绣袍做新郎，你是相府娇客一东床。 你听我讲啊。 莫愁姐姐，莫愁姐姐，开门啊！ 莫愁姐姐，你快开门啊！ 公子， 相见只怕是非深，公子啊，相思永断还须断，莫为我薄命丫鬟伤名声。 莫愁。 说什么是非与名分，我只要相知相爱一终身。莫愁啊，我只求今夜重相见，哪管明朝是何人？ 莫愁，你快开门啊！ 公子啊，今夜洞房是春暖，新娘她独自化作太郎君，她无缘无故受冷落。她总是让我转世我无情，我心已落在你心里呀，我魂已不在你的身。你是王府贵公子，怎能与我伴终身？我情愿抛却王府去乡里，我做王妃做农人。老太君严命，你怎能违？哪怕是刀剑斧要将我斩，岂让你太痴心？莫愁你心太狠，我心愿是马。我即是白。 莫愁，站住！大胆细客，你做的好事。 最好。 啊，你大胆的孽障！你太荒唐！ 哦，哎呀，少公子啊，你太不像话了，去啊！哎。 你这个该死的贱婢，你还不与我跪下！ 宁母，你，祖母，我要与穆柔成亲啊！ 你，祖母，你这个不争气的孽孙！ 老太君，都是穆柔这个贱婢害了公子啊！公子。 喜中， 在。 马上把这个贱婢打个半死，赶出府门。 是。祖母，不！ 啊， 公子。 甥儿。 上船，回房休息。 是。 哎呀，家门不幸出此孽种。 穆柔，还不快走！ 去吧。祖母，贤孙婿，实在委屈你了。 啊，祖母，孙婿有句话，不知当讲不当讲。 有话你尽管讲。 啊，常言道，家丑不可外扬。若将穆柔赶出府门，寿筵瓦飞扬，岂不有辱邱钱两府的名声吗？ 那依你之见呢？ 孙婿见。公子，我们采莲花去了。我们采莲花去。官人，你觉得好些了吗？官人，喝茶么？ 穆柔现在哪里？你们究竟把她怎么样了？ 啊，官人放心，为妻是绝不会亏待她的，望官人好好养病要紧。自己这满腹的委屈，所以也在，倒不是俺的鬼相公。怕的是他谁用的那谁为。 银凤，你去看看药煎好了没有？ 是。有道是蝶儿莲花月是娇，春去花残情是消。我那么是红颜情，他是为红绡帐里变春宵。 莫愁，药煎好了吗？ 啊，煎好了。明凤姐姐，公子的病好些了吗？呸！ 啊，只因你这个狐狸精，公子病得昏沉沉，你还有脸来将他问？ 都是你这个贱人， 当时你来见我心头之恨。 银凤，好不放肆！ 少夫人。 莫愁与我姐妹相称，你竟敢欺侮于她。 奴婢不敢。少夫人，是我不小心，把药烫了银凤姐姐的手。 还不起去？ 是。 啊，莫愁妹妹，有什么委屈，只管同我来讲，不要与他们一般见识。 少夫人，少夫人，公子说要起来走一走。 哎呀，这真是再好也没有了，我去扶他。 公子，你的病可快要好了。我的扇子呢？ 啊，扇子。 天已深秋，官人要扇子何用啊？啊？ 啊。这把扇子是谁的？是莫愁的吗？ 是。 下去。 是。 官人，你喜爱扇子，为妻这里也有一把。 无非是攀龙附凤而已。 公子，请用药吧。给我。把扇子给我。 啊，呵呵，这把扇子有什么好？ 你， 我倒看他不出。官人你，原来是莫愁的一双眼睛。不用门牙治不了病，不下狠心断不了情。请问太医，我家官人的病？ 哦，啊，少公子络脉圆实，肝阴亏损，心气两衰，血丝上涌，两时长期积郁在心，又遇到什么伤痛之事，以至于此啊？ 医生所言极是。 建议培补肝阴，保肺养心啊。 妾身在闺中之时，仍自在医所。 少夫人，真不是？ 我家少夫人乃是秋相府的千金。 哦，那请少夫人多多指教喽。 太医，请。 好，好，好，好。 太医，我看此药方，用药倒是十分对症，只是…… 什么？ 还缺少一味药引。 哦，少一味药引啊？少什么药引啊？哈哈哈。 实不相瞒，我家官人郁闷悲伤，平生至此，皆因他在思念一个心上人。 心上人？ 是我家的一个丫头。 丫头啊？少夫人，你莫开玩笑，莫开玩笑啊！ 句句是真。并非妾身不明礼教，家丑外扬，事到如今，实是无奈。妾身之见，我家官人的病，只用这丫头身上之物。 丫头身上之物？ 方能对症下药，药到病除。 那是什么？ 官人最心爱的。 什么？ 一双眼睛。 眼睛？ 眼睛。 眼睛啊。你岂有此理！老夫行医50多年，从没有听到什么要用人的眼睛做什么药引的呀。 你来人双目凶他狠，分明是假刀来杀人。 倘若官司是非起，妾身一手来担任。因何纹银千两作谢礼，我兵营相府还要将你抬进山。 狮子上天害理事，一家官人难从命。 你要是敬酒不吃吃罚酒，我保你用医无证罪不轻。只要将我卖一走，你难逃天谴不翻身。银凤，捧眼掌灯。 是。 太医，请啊。 我上落地将谁生怕名利难为人啊。我若不依他的计，请开大户进来门。 你还是天上的好。 无奈何为心天涯意。 银凤，快请老太君下来。 是。老老。小医，告辞。 太医且慢。 还有何事？ 药方尚需请老太君过目。 老太君走好，老太君走好。 药方开好了吗？ 药方在此，祖母过目。 哦。 只是有一味药引难办。 要什么名贵药引，买来就是。 只怕是买不到的。 啊，这，请问太医，这药方是你开的？ 我，是。 祖母，这位太医是金陵四传名医，用药果然不凡，官人吃了他开的药，定能即日痊愈了。 哦，但愿如此。 哎。 只是这药引。 啊，祖母，她罪人之女，无人管问。 罪人之女，无人管问。 哎。 徐松。 在。 这副药引，你去办来。 是。啊，老太君，这药方甚是荒唐，莫非这庸医骗人的勾当？ 老管家，太原的名医，岂有骗人的道理？ 小医告辞。 且慢，太医，你既然开方，就该管足管当。祖母，为今之计，不如唤穆柔前来，当太医之面，把事情交代明白，方是真理。 宁红，唤穆柔前来。 是。拜见老太君、少夫人。 穆柔，你坐下。 婢子不敢。你到王府以来，一向辛苦了。 身为奴婢，何言辛苦？ 近来又叫你受了不少委屈。 陈兵发落，并无委屈。 莫愁，公子得了重病，你可知道？ 婢子奉命煎药，朝夕祷告苍天。 莫愁妹妹，方才这位太医诊了脉，说官人的病 怎么样？ 哎，病势甚重，危在旦夕。 啊？ 哦，太医开下一个药方，说用了此药，定能转危为安。 啊，谢天谢地。 不过，太医开下的药引，可实在把我们难为死了。啊，莫愁妹妹，你看吧。 啊。心上人的眼睛。啊，心上人的眼睛。就是我莫愁活命生。君少夫人啊，今年岂能完双颜？世上之间，心还心。你们等着吧。 姑娘，你不能走，你不能走啊！哈，老太君，求你饶了这位姑娘吧，冤亲是不能做夜行的呀。 啊？什么？啊，祖母！我不要你的冤亲。叫媒人回来。归。